ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ FC หวยลาวสตาร์เนาะ สำหรับมื้อนี้เนาะก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 9 เด้อพี่น้อง นี่เนาะ สำหรับลาวสตาร์เนาะ มาเบิ่งผลมันออกนำกันบัด ข้างบน 662 ข้างล่างออก 82 ก็มาที่ตัวรองเนาะพี่น้องเนาะ อันนี้ให้เด่น 9 แต่ว่า 9 บ่มาเนาะ เข้าที่ตัวรองพี่น้อง 82 ตรงๆ เลยเนาะพี่น้องเนาะ แต่ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ตัวรองเนาะ สำหรับลาวสตาร์เนาะ ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ FC คนใดได้ก็ดีใจนำเด้อพี่น้องเนาะ กลับไปกันต่อเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮางวดวันที่ 10 เด้อพี่น้องเด้อ บัดนี้บ่าวภูมิก็ยังสิใช้สูตรนี้คือเก่าเนาะ สำหรับลาวสตาร์ก็ เฮาก็ต้องเบิ่งก่อนเนาะพี่น้องเนาะ ถ้ามันหลุดจักสามงวด สองงวดก่อนเนาะ บ่าวภูมิสิมาเปลี่ยนสูตรใหม่ ถ้ามันยังเดินดีอยู่ก็บ่ได้เปลี่ยนเด้อพี่น้อง ไปกันต่อเนาะ งวดที่ 10 บัด เข้ามาสองมื้อนี่เนาะพี่น้องเนาะ สำหรับลาวสตาร์นี่ก็ สำหรับสูตรนี้เด้อพี่น้องเด้อ สูตรในบ้านเขียวตายมื้อนี้เด้อพี่น้อง ตายสนิทเลยพี่น้องเอ้ย สำหรับลาวสตาร์เนาะนี่ ใส่เด่นสามตัวเนาะพี่น้องเนาะ เด่นสามตัวมาตัวหนึ่ง ประมาณนี้นะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด เบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดสำหรับลาวสตาร์ สำหรับเด่นเบอร์อื่นเด้อพี่น้อง 901 เนาะ สำหรับตัวเด่นนะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ไปกันต่อเลยพี่น้อง มาจับคู่นำกันอันนี้ จับเก้าก่อนเนาะพี่น้องเนาะ 92 93 94 02 03 04 12 13 14 อันนี้เด้อพี่น้อง แต่ระวังมันมานำกันเด้อพี่น้องเด้อ นี่สำหรับตัวเด่นกันเนาะ อาจสิให้เด่นไปที่ 0 กับ 1 เด้อพี่น้องเด้อ บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเลยพี่น้อง สายรูดสายวิ่งก็ไปรูดไปวิ่งกันเด้อพี่น้องเด้อ ให้เด่น 0 กับ 1 เนาะ 9 อาจสิเป็นตัวรองเนาะพี่น้องเนาะ ไผมักก็แคปหน้าจอไปเป็นแนวทางเด้อพี่น้องเด้อ สำหรับแนวทางลาวสตาร์เฮาเนาะ สามตัวเม็ดเดียวก็คือพี่น้อง 820 888 117 นี่เด้อพี่น้อง สำหรับคลิปนี้เนาะนี่ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อนี่ ก็ขอให้พี่น้องปังๆ เนาะพี่น้องเนาะ กับแนวทางลาวสตาร์เนาะพี่น้อง สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้พี่น้อง สบายดีครับ